ชุดชาปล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 าเปิดสวัสดีครับทุกคนยินดีต้อนรับทุกคนเข้าสู่ช anel test play ขณะนี้ก็มาอยู่กับผมที่เก่าเวลาเดิมนะครับกับเกม Evil West ความเดิมตอนที่แล้วเราก็ซัดบอสหน้าลำขาญที่สุดใน3โลกไปตัวนึงครับมันก็เรียกว่าบอสได้ไหมวะมันน่าจะบอสแล้วเนาะหรือมินิบอสมันเหมือนมินิบอสมากกว่านะผมว่านะมันเป็นตัวแค่เล็กๆปุกปุยทุกหรืออยู่กลางทุ่งนาเดินไปมาทีขากัดขยุ่มก้นแค่แบบทำเราตายประมาณ5รอบแค่นั้นเองภาวนาอย่าเจออีกเลยขอร้องไว้ละจริงๆโคตรน่ารำคาญเลยไอ้บอสที่แบบต้องบังคับยิงอ่ะโอ้ยไม่ไหวว่ะโอเคไปต่อกันลุยต่อแล้วเราก็ได้แพลนมาแล้วนะเราได้พืชมาแล้วเอามารักษาพ่อของไอ้เจสซี่ครับผมเดี๋ยวเขาไม่รู้ว่ามันจะเป็นยังไงต่อเดี๋ยวเรามาดูกันเลยครับอันนี้เราดูแล้วเนาะสกิปไปเลยเนาะไม่น่ามีปัญหาอะไรครับมาไงต่อไปเข้าไปดูเลยครับอยากรู้เหมือนกันว่าเกิดอะไรขึ้นแล้วเราก็ต้องเดินเข้ามาในไอ้ถังเล่าใหญ่นี่ตลอดเวลาใช่ไหมนะฮะต้องเปิดท่อตลอดเลยเหมือนแบบไอ้เนี่ยผู้พัฒนาก็แบบเดฟเขาแบบเหมือนภูมิใจนำเสนอไอ้ถังบาเรลนี่มากเลยไอ้ถังทับลับเนี่ยเหมือนกับประมาณว่าอยู่ด้านล่างกับพ่อแล้วครับน่าจะถึงเวลาลองยากันแล้วครับว่ายามจะได้ผลไหมมาลองสิดูสิว่าจะเวิร์กไหมเอาละเป็นไรปะเนี่ยได้เวลาแล้วโดนสักทีมาละจึ๊กเข้าไปเป็นไงรู้สึกไงเหมือนใครบางคนแบบบีบสมองฉันมันโดนล้างสมองOh no! You must stop her before. Wait! I see a sign. Dickinson. Dickinson. She's in Dickinson. She's in Dickinson. What is this? My, connect to the mind. Can I see you? เรียบร้อยแล้ว Where are you? Yes. Oh, how about the left? Oh, come on.Invite me in. Don't be shy. โอ้ล้างสมองคนอื่นได้ด้วยเหรอวะ Holy shit, that was her. They're linked. เขาลิงก์กันแล้วครับ Tough old bastard, he's turning it around on her. ต้องไปดิ้งสัตว์เลยดูละ Gotta try. You keep an eye on him. Keep your hands off that switch. แล้วก็เอามือออกจากตัววิทย์นั่นด้วยนะเฮ้ยเครื่องช็อตไฟฟ้าให้ยาเสร็จช็อตเลยเอาเรื่องเทราพีใช่ไหมเนี่ยโอเคครับดูแบบว่ายามจะช่วยอะไรได้มั้งไหมเนี่ยแฮโร่ข้างบนเหรอไปดูสิไอแฮโร่นี่คือใครกันแน่แต่คนขี้ไวๆนะส่วนใหญ่จะตุยนะในเรื่องAssistant Secretary Harrow, sir. Agent Rentier.Dr. Blackwell brought me up to speed on your father. Sir, we... I know. It couldn't have been easy. His shadow will loom large over us all. Please accept my condolences on behalf of a grieving nation. And try not to wallow in grief. It only leads to blunder. And this country desperately needs success. Aside from the news of your father's tragic demise...I've also briefed the Assistant Secretary on the successful destruction of Felicity's leech factory in McCallum Sawmill. That and a penny will buy me a cup of warm piss, Doctor. No one is safe while that crazy she-beast and her army of freaks are on the loose. Do you have any idea where she is? No. Actually, I do, sir. We have intel that she's currently in Dickinson. What intel? Can't say, but it's 100% solid.บอกแล้วครับบอกอยู่แล้ว You can head for Dickinson after you get back from Kingston. Kingston?
There's a case containing some very sensitive information there that I need picked up. But sir, the Dickinson lead. There's at least three interstate railroads there. It might be a part of Felicity's transport. Very well. You there. What's your name? Olney? Virgil Olney? Do you know your way to Kingston, Olney, Virgil? With all due respect, Mr. Assistant Secretary, Virgil is our top engineer. He is not fit for field action. I don't give a watery shit about his curriculum fucking vitae, Doctor. I'm funding this circus of yours, and I want those papers back now. I'll get them for you. What do I need to know? รอเลยพี่เหมือนจะต้องไปที่เหมือนจะไปที่ดิกนิสันไม่ได้ก่อนนะครับมันจะต้องไปทำอะไรเหมือนกับฮาโลมันอยากได้ใครไปเก็บอะไรสักอย่างครับผมtied to the Andalusia Financial Services Group like McCallum's Mill and the Kingston Oil Fields Debano indeed he and his maniacal brat are up to their assholes in illegal acquisitions and the government intends to seize their not insubstantial portfolio sounds like you need a lawyer not a vampire hunter tried that alreadyeven sent in the blasted National Guard to secure the papers. But the place was guarded. That's where you come in. So what exactly am I looking for? Based on the final telegram from my forensic accountant, Andalusia's portfolio of holdings is stashed in a briefcase, presumably still at the Kingston Oilfield Bureau on the far side of the lake. I still don't get why it's more urgent than looking for Felicity and Dickinson. Wars cost money, Rentier.And unless you've forgotten the incident at your former headquarters, we are at war. This could very well turn the tides in our favor. นะครับน่าจะเป็นเบเนฟิตกับเฮโร่ครับผมไปเอาเอกสารอะไรสักอย่างให้เฮโร่หลักๆ You can view for them objective ไม่ได้สนใจ Let's get this over with. ไปเล่นเอาให้มันจบๆไปYou alright, folks? I need to find the office. You crazy? The whole area's been totally overrun by bloodthirsty freaks. The National Guard's fighting back, but there's too many of those monsters. Well, if they'll get some help soon, we're all goddamn doomed. ก็หน้าที่ทำหน้าที่ของนายนะไป Easy. ชีวิตลำบากพอแบบเป็นพวกสมาคมก็จะมีเรื่องการเมืองเข้ามาเกี่ยวข้องครับก็ต้องทำตามครับ okay. ต่อให้มีเป้าหมายที่ยิ่งใหญ่กว่าเป้าหมายที่สำคัญกว่าไปเจอลาสบอสอย่างเงี้ยแต่ถ้าเขาอยากได้แบบเอกสารเราก็ต้องไปเอาให้เขาก่อนครับแม่งเลยชีวิตโคตรไม่มีเซน โอ้ยเฮโลเอ้ยน่ารำคาญที่ผายเข้าใจแล้วโซแอนนอยยิ่งเลยเฮโลเนี่ยนายนายถ้าเกิดว่านายติดเชื้อนี้จะไม่มีใครช่วยนายแน่นอนนะบอสดูแล้วเฮ้ยนั่นมันตังค์ครับเอาตังค์ก่อนนะ121บัคเฮ้ยเรามีอิลูมินาติยังเฮ้ยเรามีอิลูมินาติแล้วครับเปิดดูซิภาพอะไรได้มั่งเควกพันไม่เอาอิคารัสไม่เอาอิคารัสเราเวลเท่าไหร่เนี่ยเวล8แล้วเหรอเอาเรื่องอ่ะเนี่ยมันยาวได้ถึงเวล14แล้วเกมเนี่ยเออนี่เราแบบอยู่ที่ประมาณถ้าดูจากเวลโอ้โห16เลยอ่ะถ้าดูจากเวลนี้แสดงว่าเราอยู่ที่ประมาณ 50% ของเรื่องทั้งหมดนะเนี่ยเอาเรื่องwake fun blasting impression ไม่รู้จะอัพอะไรวะผมนึกไม่ออกนะเออสมองตีบตันมากเลยอันนี้ให้ยิงอันนี้มันจะระเบิดได้ยิงไม่ได้ครับเพราะมันโดนอีเวสซิตเข้าไปครับมันจะเล็งแต่มอนอย่างเดียวโปรเจกต์ไลน์บล็อกไม่น่าสนใจสุดๆเลยพิกอัพไหมผมว่าพิกอัพน่าสนใจอยู่แต่ก็ไม่เคยมีปัญหาเรื่องพิกอัพนะเออที่เล่นมาก็วิ่งไปวิ่งมามันก็เก็บได้อะพอตายปุ๊บมันก็เก็บแล้วอ่ะมีผ้าเอาชาอันนี้ต้องอัพแต่ว่าเอาไงดีวะนี่ฮะเอาไงดีวะนี่ทุกคนผมก็นึกไม่ออกเหมือนกันคิวศัตรูมิดแอร์เอาไหมใหญ่หรือว่านี่มี2งานครับผมคิวลิงอีกคิวมียูพิกอัพครับผมอันนี้เวลไม่ต้องสนใจหรอกอันนี้ไปก็ได้ครับยังไงเราต้องอัพไปทางนี้อยู่เวดี้อยู่ดีครับโอเคไปพร้อมลุยเด็กเกิลหลังจากโดนข้อมูลเป็นร้อยมหาศาลเข้าไปในหัวแล้วไม่รับรู้อะไรเลยเราก็ลุยต่อครับ
ไม่มีอะไรครับหน้าไม้นายใส่ไว้ตรงไหนวะเจสซี่หน้าไม้อยู่ตรงไหนทุกคนดูดูหน้าไม้หลังเจสซี่เอาไว้ตรงไหนมันไม่มีหน้าไม้นะเว้ยใช่ปะอ๋อนี่มันยอมสลับแล้วทุกคนยอมตอบล้นเกินโอเคครับยอมสลับแล้วยอมสลับปืนแล้วฮาโลติเกตเทอรี่รีพอร์ตนะผมอะไรสักอย่างนะช่างแม่งเลยรีพอร์ตอะไรมาไม่สนใจเรามาเพื่อทำลายมอทำลายปีศาจทำล้างความชั่วประดุงคุณจะทำจุดโลกและฉันก็เนียดไงไม่ใช่หรอครับตอนนี้เป็นของฉันแล้วครับสกินใหม่ครับโกดบุมสติกครับก็บุมสติกสีขาวนะมันจะเท่กว่าโอเคครับโดนบังคับให้ดูครับไปโกดบุมสติกก็ได้ใส่มาตัวแม่งโคตรพลุนพลังแต่ก็ดีนะเท่ดีใครเห็นก็คอยแวมไพร์ตัวไหนเห็นเดินมาแบบนี้ก็คงยังไม่กล้ายุ่งอ่ะผมบอกเลยเป็นผมเป็นแวมไพร์นี่ไม่ไปดีกว่าไปดีกว่าศักดิ์ศรีมันแดกไม่ได้แล้วเจออย่างนี้ก็ไปเรียกปกติครับของวันปกติของเจสซี่ครับของวันปกติของเจสซี่ครับผมเอ้ยไปต่อยก่อนตาวับผ้าช็อตกันหนึ่งดอกไปครับวึบป้าก็ให้ครับผมโอ้โหวับผ้าวับผ้าก็ให้ครับตรงไปวับผ้าเขาให้ครับส่งไปวับผ้าเขาให้ครับส่งไปโอ้ยตาเอ้าช็อตได้แล้วเหรอตาบโอ้ยช็อตกันวับพิบเหลือนายคนเดียวแล้วนี่เพิ่งรอดอะวะฮึบเดี๋ยวตาวับหนึ่งนัดครับไปวัดขอหนึ่งทีขอทีเดียวเนี่ยเพื่อนทีเดียวขอทีเดียวมานี่นายตับเข้าไปไอ้ขออีกทีตับเข้าไปตับครับปุ๊บป้าเข้าไปช็อตการเข้าไปครับผมถอยมาเดี๋ยวตัดก่อนวัดโอ้ยาฉันเห็นนายไอ้ซีอยู่วัดเข้าวัดตัดอ้าวตั้มโอ้ยยานายอุ้ยเอ้ยไม่เหรอจะตึ๊ดวัดโอ้ยวัดชักอ๋อทำไมไม่ได้วะมาแล้วโอ้ยเดือไม่มีอะไรครับเดือเฉยๆเลยอะไรวะยังไม่ทันหายมันเลยปรับเป็นยากสุดเลยดีไหมทุกคนอย่าเลยเดี๋ยวจะกีดการ์ดกันครับแมวไอคนที่กีดการ์ดไม่ใช่ใครผมนี่แหละจะไม่ผ่านโอดานะอย่าลูบเอาแค่นี้ก็แอบลูบเยอะอยู่แล้วนะเนี่ย81บาทเรามาก้มมาอุตส่าห์เดินก้มมา1ทีทำฉากมาอย่างเยอะได้81บาทสุดยอดเลยเกมมันใจร้ายไปหน่อยมั้ยเนี่ยมาช่างมันเถอะไปไม่ได้ติดอะไรครับมีก็สู้ได้ไม่มีก็สู้ได้อยู่ดีใจคนมันได้อะทุกคนบักไปแมลงล็อกคัตหรอสัญญาณไม่ดีเลยครับเจอไอ้พวกแมลงพวกนี้ขึ้นมาเนี่ยผมรู้สึกใจไม่ดีแล้วเนี่ยตอนเนี้ยใจไม่ดีมากๆเลยอ่ะคือผมรู้สึกได้ว่าต้องเจอไอ้หนอไอ้หมอนั่นแน่นอนครับผมไอ้โดรนอ่ะโอ้ยขออย่าเจอได้มั้ยขออย่าเจอได้มั้ยเพื่อนติดอยู่ข้างในครับให้ไปช่วย Find the way to drain the lake ครับผมหาวิธีที่จะทำให้แบบช่างมันเถอะนี่ไงสัญญาณไม่ดีจริงๆค่ะทุกคนถอยว้าวิ่งกองมาโดนกิ้งเข้ามาโดนดิฮะนายมาโอ้โหอย่าโอ้โหถอยระเบิดวาบช็อตกลับไปอีกทีนึงถอย
อยแฟนซัมได้ไหมแล้วก็ยิงมันเลยอย่างงี้นี่วะโอ้ยยิงแม่งไม่ตีรัดแล้วทุกคนชับชับตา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 ว้าโอ้โหช็อตกันดิล่างมาอึ๊บก๊อบว้าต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 าว้าวตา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 โอ้ยเฮ้ยโอ้ยโอ้ยปิดฉากครับดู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 หมดแล้วว่ามันน่าจะมีอีกนะเสียงอย่างเงี้ยแต่แค่หาไม่เจอหรือเปล่าเปล่าครับหมดแล้วครับพอรู้วิธีแก้ทางมันก็ไม่ได้ยากเลยนี่สบายแล้วสบายแล้วไปแคชขอบคุณมากขอบคุณมากมีวิธีจะตอบแทนนายได้ไหมบอกทางนี้จะไปไหนดิมันจะไปทางนู้นก่อนเพื่อที่จะเอาน้ำออกกันก่อนครับแล้วก็เราจะได้ข้ามไปฝั่งนู้นได้เป้าหมายของเราคืออยู่ฝั่งนู้นนั่นเองโอ้ลำบากชะมัดชีวิตนายและเจสซี่เป็นฟิวเอเจนต์ไงไม่มีอำนาจต้องเข้าใจนะครับเจอผู้สูงอายุเข้าไปทีก็ทำอะไรไม่ถูกครับไม่ใช่ผู้สูงอายุนี่ผู้อาวุโสครับผมไปต่อยที่แบบปักหลักก็ด้วยนะคนหยาบจริงๆคนหยาบจริงๆเจสซี่นายทำไมเป็นคนอย่างนี้แต่ประเด็นคือมาถูกทางด้วยนะอันนี้คือทางที่ถูกเหรอโอเคยังไงก็ได้ไม่ติดอะไรอยู่แล้วเพื่อนเอาใจเย็นใจเย็นยังไงวะเนี่ยยิงก่อนไหมเหมือนจะสับไม่ได้ครับทำไมวะไปในเจเนเรเตอร์ครับอ๋อโอเคครับเหมือนเจเนเรเตอร์มันยังไม่ทำงานเราสับไปมันก็ไม่ทำงานฉะนั้นเราก็ต้องหาวิธีที่จะทำให้ทำงานแล้วเราจะได้ทำงานกันต่อไปไงล่ะเท่เปล่าโอเคซ่อมมันเสร็จแล้วครับผมเฮ้ยปล่อยกูดิชาร์จได้ด้วยวะเฮ้ยมันมีระยะเวลาทุกคนต้องวิ่งขึ้นไปโอ้ยใจเย็นวุ่นวายชะมัดวุ่นวายชะมัดค่ะอ๋อเราเอาตัวเองอ่ะใส่เข้าไปในไฟชาร์จไฟไม่ใช่เราปล่อยไฟฟ้าไปให้เขาคือเราชาร์จไฟใส่เราแล้วก็วิ่งมาโอ้นายเป็นมนุษย์ไฟฟ้าอ่ะเนี่ยตกลงไม่บอกมาก่อนเลยนะจริงๆมันก็เป็นมนุษย์ไฟฟ้าแต่แรกก็ดูแล้วทุกคนดูแล้วใช่มนุษย์ไฟฟ้าชัดๆไอ้นี่คืออะไรวะต้องทุบหรอเดี๋ยวนะผมยังงงๆนิดนึงอย่างเงี้ยนะโอเคมั้งโอเคมั้งฮะเหมือนจะต้องไปอีกวันอีกอันนึงไปจัดไปครับไปยังไงเราวะเนี่ยไอ้เนี่ยเราเปิดเผื่อไว้แล้วไงว้าวไปเราขึ้นไปยังไงล่ะเนี่ยน่าจะตรงนี้แหละเนาะลงไปได้ไหมไม่ได้โหนไหมวะเฮ้ยผู้เล่นมาประสบการณ์ผู้เล่นมาประสบการณ์ครับผมไปเรียบร้อยสองงานละไปปล่อยน้ำนั่นเราใช่ไหมที่ส่องสว่างอยู่อะเป็นหลอดไฟฟ้าอยู่แหละเวิร์กแล้วข้ามเลกครับไปลุยกันได้เวลาลุยแล้วตุ๊ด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 มันก็เหมือนประจนภัยแดนตะวันตกพอผมกลับมานึกอีกทีเป็นแบบประจนภัยแดนตะวันตกแล้วก็มีคาวบอย1คนที่โอ้โหแล้วก็มีโอราโอล่าครับผมแล้วก็ต่อสู้กับแวมไพร์ใช่เลยปลดเรื่องนี้คุ้นๆมากเลยทุกคนถ้ามีแวมไพร์ที่มันหยุดเวลาได้นะจัดเลยไม่ใช่ตัวที่ควรจะเล่นด้วยครับอ่ะไม่ยิงต่อเฉยปึ๊บปั๊บฮะต่อยทำไมเกิดอะไรขึ้นวะแป๊บนึงนะเฮ้ยมันดึงบางทีก็ดึงไม่ได้ทำไมวะผมกำลังเดืออยู่ทุกคนตะวับผ้าวับยิงแม่ตะต่อยตะจอดแกรนแล้วก็พุ่งไปตะวับผ้าโอ้โห
ปั๊บก็ไม่คิดว่ากลัวหรอฮะคิดว่ากลัวหรอกระสุนมันรีโหลดอยู่เปล่าวะหรือว่าไงวะเนี่ยเออใช่กระสุนรีโหลดอยู่เว้ยทุกคนมันก็เลยแบบไม่ได้เว้ยโอ้ยมันเคาน์เตอร์ไม่ได้เว้ยใช่จริงด้วยวัดตัดตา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 หมูวัดว้าเรียบร้อยหัวเตะปิดฉากได้ดีสวยงามบาทไทยเอ้ยตรงนั้นมีบาททุกคนไปเอาก่อนโอ้โหอะไรวะเนี่ยปืนไฟครับทำงานสิ่งเดียวที่นายมีประโยชน์สิ่งเดียวที่นายมีประโยชน์เลยปืนไฟเอามาผ่านฉากเฉยๆไม่ได้เอามายิงเฮ้ยเพิร์กพอยตู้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 เอามาตอนนี้มันก็ไม่ค่อยมีประโยชน์อะไรปะวะผมก็คิดอย่างนั้นเหมือนกันอ่ะเนี่ยอันเนี้ยมันบอกว่าอันเนี้ยมันน่าจะมันอยู่ในกล่องสมบัติเว้ยทุกคนใช่ไหมผมว่าน่าจะใช่นะคือต้องไปหาในกล่องสมบัติอ่ะต้องเปิดกล่องสมบัติเจอไม่งั้นไม่มีสิทธิ์ได้ใช้ครับโอ้ชีวิตแม่งเศร้าอ่ะคนตาไม่ดีแบบเราจะไหวไหมเนี่ยโอ้ยอย่าว่าอย่าเมานายคนเดียวที่ตาไม่ดีคนอื่นไม่ได้เป็นอย่างแบบเราใช่ไหม Get AV Gunlet Finisher Execute Blood and Thunder ไม่เอาไม่อาบไม่อยากครับทำไมจะไม่อาบทำไมครับมันได้ใจมันได้ไงทุกคนไม่อาบก็ชนะได้ครับถูกไหมตอนนี้ก็ไม่รู้จะอาบอะไรครับโนยเดียมากๆเลยก็ไว้ก่อนแล้วกันนี่คือไปไหนวะเนี่ยทางนี้คือไปไหนทุกคนมันเดินให้ลงเพราะว่ามันน่าจะไปทางนู้นแล้วแหละเราไปฝั่งนู้นก่อนมันมีไอ้นี่นั่นน่ะไอ้ต่อยอ่ะต้นใหญ่ที่มันทางให้ต่อยคือทางที่มันแบบไอ้นี่ทุกคนไปแล้ววะมีสมบัติครับมีสมบัติผมต้องเรียกทุกคนว่าน้องไม่ใช่แล้วครับไม่ใช่แล้วกลับไม่นี่ทางไปต่อแน่นอนรู้สึกได้ว่าทางไปต่อทางนี้ทางนี้คือทางไม่ได้ไปต่อครับผมน้องพี่ผมต้องเรียกทุกคนว่าน้องพี่เว้ยผมอยากแบบมีแคทเฟรดอ่ะอยากมีแบบคำนี้แบบใช้เรียกแทนทุกคนแบบแนวๆเทพๆเรียกจริงๆเขาเรียกว่าน้องพี่นะโคตรหุยเลยแต่ไม่เป็นไรมันก็โอเคเปล่ามันไม่ได้แย่ขนาดนั้นนี่คือมาเอาบัคครับแค่นั้นแหละครับไม่มีอะไรแล้วเยี่ยมทำดีก็ดีจะได้ไม่ต้องไปไกลไงก็แค่นี้เช็คแค่นี้ไม่มีก็ไม่มีนะครับไปหมดแล้วไม่ต้องเช็คเยอะใช่ไหมน้องพี่ฝึกไว้น้องพี่มีหมาเต็มเลยทุกคนมานี่ป้าตัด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 วับผ้าวับพับพับตัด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 เข้าไปหนึ่งตัวครับโอ้ฟินิชเชอร์ก่อนครับวับวัดโตตัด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 วับผ้าเป็นวับมากเลยนู่ไม่ชูมานี่ไปต่อยวัดหุ่นใหญ่วึ๊บว้าผ้าหมูไว้หุ่นชัดครับผมเปิดเลือดก่อนผ้าเข้าไปต่อยแหววทำที่โรดสิวับเดี๋ยวทำไมมันยอมให้เราต่อยนานจังวะผมก็ไม่เข้าใจเหมือนกันต่อยฮึบแฟนซัมก่อนครับเราไม่ไหวแล้วแฟนซัมไปก่อนเลยแฟนซัมว้าตุ้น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 ช็อตกันยังรอดไม่รอดแน่เราได้ต่อยปล่อยมาลากมาเหมือนลากไม่ได้ลากมาปล่อยยิงว้าลากมันลากไม่ได้ลากมาปล่อยยิงลากมา1 2 3ครับป้าเข้าไปเตะตูนี่วิ่งมาหาเรื่องเองนะเพื่อนอยู่ดีๆไม่ว่าดีอยากหาเรื่องวู๊ดพ้าวตาวัดพ้าวว้าตาหน้าวัดโอ้โดนลุมขนาดนี้ก็ไม่ไหวครับไม่ไหววัดเข้าไปวัดมาพุ่งไปเดอะแฟตตัดวัดช่างวัด
What the fuck มาแล้วเพื่อนให้มันจบๆเพื่อน What the hell What the hell เอ้ยได้เพิร์กใหม่ด้วยเพิร์กใหม่เวล9ผมจำได้ว่ามีของดีอยู่ครับ Multiple Enemy at One ครับผมเอออิงกี้เดอะแบมเมจแอนเน็กเมลีพันคิลลิ่งเอนิมี่วิดีโออีคัมโบเกลลี่อิงกี้เดอะแดมเมจนี่นะครับสิ่งที่เราอยากได้ซุปเปอร์ชาร์จบลาสต์คืออะไรวะช็อคเวฟบีรีลีสอินเตอร์ลิงอ๋อก็คือแบบกดแล้วปล่อยไฟฟ้าได้มีอย่างอื่นอีกไหมขอดูหน่อยผมเชื่อมันต้องมีเวลเชียร์ไม่มีเวลเก้ามีกีเวลสิบเลยก็ได้ก็ได้นี่ได้อยู่นี่ได้อยู่ครับเกลลี่อิงกี้เดอะแน็กอเมทออฟทีคอมโบครับก็คือต้องฆ่าก่อนใช่ไหมเออต้องโอล่าครับนี่สายโอล่าขั้นเทพเลยเนี่ยนี่คือโอล่าเลยทุกคนแล้วก็ซัปเปอร์พูลอันนี้เอาครับอันนี้คือแบบแดดแล้วพูลแล้วมันเด้งแบบกระจายครับโอมากโอ้โหสุดๆโอเคได้ละไปเรียบร้อยแข็งแกร่งโอ้ยเวลขึ้นทีแข็งแกร่งขึ้นแบบสไปค์ขึ้นแบบสุดเลยทุกคนคือโกงสุดเลยเป็นไปได้ก็คือพยายามสู้กับศัตรูได้เยอะๆเนาะเพื่อจะได้เก็บเวลจะได้เอาเพิร์กมายิ่งเวลเยอะเท่าไหร่ก็ยิ่งเก่งเท่านั้นแหละมันจะมีพัซเซิลตรงนี้ hey, ฮะมันจะต้องไปคุยนะไม่เอาอะขอหาเหรียญก่อนเหรียญจำเป็นกว่านายเยอะนายนี่คืออะไรวะเนี่ยเอาอีกแล้วผมว่าน่าจะวิ่งช้าแล้วน่าเทสลาไทยอยู่ตรงนั้นเทสลาทุกคนอยู่ตรงนั้นแหละมันหลบอยู่เราไปคุยดีไหมไปคุยก่อนก็ได้ครับดูเหมือนเขาอยากจะให้เราช่วยแต่เราก็ไม่ได้อยากช่วยเขาเท่าไหร่นะFor a second there, I thought you were one of those demons. ตอนแรกคิดว่านายเป็นผีเนี่ย Barricaded us inside here before they headed off to protect the company office. If you want to find the man in charge, you need to use that crane to move those crates. ก็อยากให้เราช่วยนะพูดง่ายๆไม่มีอะไรหรอกช่วยอะไรได้มั่งเนี่ยช่วยอะไรไม่ได้เลยครับก็แค่มาคุยเฉยๆว่าเขาเป็นใครแล้วบอกว่าเนี่ยถ้าเรานายช่วยเราเราก็จะช่วยนายเนาะอย่างว่าไม่ระเบิดระเบิดอะไรผมนึกว่าหน้าไม้ยิงแล้วไม่ระเบิดครับจริงมันควรจริงๆมันตามหลักโลจิกธรรมดาแล้วมันควรจะไม่ระเบิดหรอกเอาหน้ามายิงแต่ว่าเกมอะครับถ้าไม่ยิงก็เครียดเอาเรื่องอะเดี๋ยวทำไมยิงไม่ได้วะมันจะต้องมายิงมาจากอีกฝั่งหรือเปล่าผมว่าน่าจะใช่มันบล็อกทางอยู่ครับถ้านายอยากบล็อกไม่ให้อยากยิงมันก็ควรจะทำให้มันทึบๆกว่านี้หน่อยสิเพื่อนเพื่อนไม่ทำให้มันทึบๆกว่านี้หน่อยหรอทำมันคือวันนี้เราจะได้เข้าใจว่าหญิงไม่ร้ายนี่มันแม่งอะโหลงโฉงฉางมากเลยครับนี่คือเข้ามาทำไมมีอะไรอยู่หรออันนี้คือหนักเลยนะเนี่ยแล้วจะเข้าไปยังไงวะมันน่าจะมีวิธีครับนี่ไงสุดยอดเลยสุดยอดเกมสุดยอดเกมเออมาเพื่อต่อยกล่องอันเดียวจะบ้าตายมีวิธีออยังไม่บอกท่านผู้ชมบอกว่านี่นายยังไม่ชินอีกเหรอชินได้แล้วชินได้แล้วอะไรเนี่ยชินได้แล้วเซชีทครับผมเวล11อันนี้ล็อกอยู่จริงๆอยากได้อันเนี้ยแต่ไม่เป็นไรมั้งอินคิดดาเมจ 20% ไม่เอาครับเอาคูลดาวน์ก่อนอันนี้ลดคูลดาวน์ 20% ผมว่าเอามาก่อนจำเป็นจริงๆจำเป็นบูมสติ๊กมันยิงแล้วบอสมันติดสตันแล้วยิงกระจายไปทุกคนมันค่อนข้างจะโกงนะในความรู้สึกผมแต่ก็อาจจะยังไม่สำคัญเท่ากับอันอื่นก่อนหน้านี้ก็เลยยังไม่ได้อัพครับรีเซ็ตไปรอบนึงไงรีเซ็ตเอาอะไรวะอ๋อไอ้นี่เอาโฟกัสยิงอินฟินิตี้อ่ะเอาไว้ยิงแวมไพร์ครับบอสแต่หลังจากนั้นแวมไพร์ก็ไม่โผล่มาให้เราเห็นอีกเลยครับก็จะเป็นบอสตัวอื่นแทนหัวจะปวดมากบอกเลยทุกคนเราต้องวิ่งไปทางไหนทางนี้อ่ะทุกคนคิดว่าทางนี้ถึงไหมดูมันวิ่งเนี่ยเร็วกว่านี้ไม่ได้หรอครับโอ้ยนิดเดียวผมว่าเนี่ยทางนี้แน่เลยว่ะยิงก่อนเนี่ยแล้วก็วิ่งมาทางนี้ครับลัดมาทางนี้แล้วขึ้นไปน่าจะได้ว่าน่าจะได้ทางนี้แหละชัวเกมมันทำมาแบบนิดนึงนะทำให้เราแบบคิดนิดนึงครับใช้สมองนิดนึงเอาเรื่องอยู่จริงๆผมว่าพัซเซิลประมาณนี้กำลังดีผมชอบไม่ยากเกินไปไม่ง่ายเกินไปไม่ยากเกินไปง่ายไม่เป็นไรง่ายโอเคง่ายมากยิงง่ายยิงโอเคพัซเซิลอ่ะแต่ถ้ายากมากไม่เอาปวดหัวจะปวดต้องมานั่งอ่านหนังสืออะไรเนี้ยแล้วมานั่งแบบแคะสะเดาะกรเป็นแบบโคนันเนี่ยไม่เอาไม่ไหวทุกคนถึงตัวเราจะเป็นผู้ใหญ่แต่สมองเราก็ยังเป็นเด็กอยู่นะไอ้ตรงนี้ก็โหจะวิ่งมาทันมาเนี้ยมันไกลเอาเรื่องอยู่นะ
โอ้ยเกมนั้นดีไซน์มามันคิดว่ามันน่าจะมีวิธีจะทำให้เรามันไปได้แหละทุกคนผมว่านะเออมันคงจะไม่แบบโอ้ยทำไม่ได้อะไรแม่บ้าหรอจริงไหมผู้พัฒนาเขาเกมมันมีไว้เพื่อพิชิตทุกคนต้องเข้าใจว่าเกมมีไว้เพื่อพิชิตครับวิ่งวิ่งวิ่งเออวิ่งธรรมดาน่าจะเร็วกว่านะไปนี่ไงเห็นไหมบอกแล้วไม่จริงๆพัซเซิลมันไม่ยากครับแค่นั้นแหละเสร็จแล้วทำงานอย่างมีเสน่ห์ไม่ใช่หรอกเนี่ยมันน่าจะมีแปรที่มันดีกว่านี้ครับThanks for letting us out. Okay. I need the man in charge. There's no way to get there from here unless you use the zip line from the top of that tower. เหมือนกับจะให้เราใช้ซิปไลน์ครับผม Please, you gotta help my buddies. Once you get on the other side, just follow the packs. It's a kind of maze, but just keep going. บอกว่าให้ตามไปครับตามท่อไปเราจะไม่หลงทางครับผมข้างในมันเป็นแบบเหมือนกับเขาวงกลมเลยถ้าเราตามท่อไปมันจะดีครับมันจะไปถึงจุดหมายได้อะนี่มีอะไรบูปินอะไรทักอย่างครับนี่มันเป็นบูปินช็อตกัดนี่หว่าใช่ไหมอะไรคือบูมิเทอร์นอลผมรู้สึกว่ามันอลังการงานสร้างมากขึ้นทุกทีเลยทุกคนมันดูดีมากเลยอันเนี้ยมันดูดีมากๆอ่ะเอาไงดีวะทุกคนผมรู้สึกแบบสบายใจแล้วเนี่ยช่างมันเถอะปล่อยไปก่อนก็ได้ไม่เป็นไร I can go see my family now โอ้ยแม่งเฮ้ยสุดยอดนะทุกคนเกมนี้มันแบบยอดอ่ะอัปเกรดก็ไม่ใช่อัปเกรดแค่ตัวเลขอ่ะผมชอบมากเลยนะการอัปเกรดมันต้องเป็นอย่างนี้ดิวะคืออัปเกรดเราต้องเห็นความแตกต่างที่ชัดเจนออกมาไม่ใช่แบบแค่ตัวเลขแล้วแบบมันน่าเบื่อเข้าใจนึกว่าอย่างทุกคนวิธีการอัปเกรดมันนี่คือการอัปเกรดที่แท้จริงเข้าใจใช่ป่ะทับเข้าไปมาเราเปิดไปเลยครับล็อกทางไม่ให้เราไปโอเคไปทางอื่นก็ได้วะทางนี้ได้ไหมไม่มีทางไปก็ทางนี้แหละครับพุ่งไปครับจะเจอตัวอะไรไหมน่าจะมีครับตรงนั้นมีไอ้นี่ละโอ้ตัวใหญ่ซะด้วยมาเลยนายวับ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 หูหยุดไม่ได้ด้วยนะวับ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 เอาลูกบอลไปแดกแคนนอนบอลแคนนอนบอลว้าวว้าวปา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 เข้าไปปาเอ้ยเอ้ยว้าวู้วู้มาไหนไอ้ไอ้เฮ้ยท่านตั้มกันตัวชุบชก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 ว้าพ้าวแมวว้าพ้าวคอยมาช็อตแกรนเว้ยเอาให้มันต่อเนื่องเอามันต่อเนื่องกว่านี้ต่อเนื่องกว่านี้ต่อเนื่องกว่านี้เรียบร้อยครับต่อเนื่องไม่ทันครับยอดสุดยอดคนจัดคอมโบมันก็เท่มากจริงๆตัวจริงเรื่องปิ้งย่างอย่างเงี้ยทุกคนเข้าใจมั้ยเดี๋ยวทำไมมันไปวะแวบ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 นะฮะแวบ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 กลับเข้าไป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 แวบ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 ปล่อยไฟฟ้าวัดตึ๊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 ดวับผ้าวับผ้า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 เฮ้ยดีเราเหรออย่ามาขอก่อนลูกน้องนายมันน่ารำคาญเกินไปอ่ะไม่ตายแม่งเลยมานี่ตามมานี่วับว้าวว้าววับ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 โอ้ยเราจะตายแล้วจะเป็นลมแล้วครับฮึบผ่านผ่านนู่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 นดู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 
วะเหี้ยวะเหี้ยวะแวะแวะแวะไม่เอาไม่ยิงไม่ยิงอะไรทั้งนั้นแหละนายวะพัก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 โอ้ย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 ไม่ดีไม่ดีไม่ดีมุมไม่สวยมุมไม่สวยวึบวึบมานี่ get over get over here วะฆ่าเข้าไปต่อยเข้าไปเต็มๆตัดตัดตัดโอ้ยชิ่งว้าวว้าวว้าวคือชั่วหัวชานะหัวนายยังเอากันพาหลุดง่ายหายไอ้ต่อไปตัวง่ายๆแล้วครับวัดไอ้ตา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 วัดไอ้ตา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 อุ้ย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 เริ่มใช้ของไม่คุ้มเชื่อมใช้อะไรไม่คุ้มบางคนผมรู้สึกอย่างนั้นเลยตอนนี้โรงงานน้ำมันเนี่ยเดี๋ยวได้ของแล้วทำบ้าอะไรพวกนายเนี่ยฮะแวมไพร์มันที่สองสามตัวจัดการกันไม่ได้ของโรงงานจะใช้ติ๊บไลท์เอาจริงดิเจสซี่คนลบกินเลยรอดมาได้ไงวะเนี่ยชีวิตแม่งต้องมีหลายชีวิตแน่ๆนายเนี่ยฮะนั่นอะไรเดี๋ยวปากไม่ได้ต่อยแบบธรรมดามานานแล้วครับต่อยแต่โอล่ามาอย่างเดียวในชีวิตวัดต้าเรียบร้อยเก็บเอเนจีก่อนอะไรวะน่ะมันเหมือนมีระเบิดอยู่ในตะแกรงแบบช่างมันเถอะครับเฮ้ยไม่ได้เจอนายแล้วคิดถึงมากเลยอะวับอ้าววับอะไรวะเนี่ยมีอะไรอย่างด้านหลังมาครับฮึบฮึบฮึบวับฮึบครับตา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 ว้าววันมาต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 าเรียบร้อยโอ้โหโดนเต็มๆครับตาตาเหนือตาเหมือนจะเป็น TNT นะใช่ไหมตาตาเข้าไปครับแปดฮึบจับไปวับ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 อาปะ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 โอ้ยมาอีกแล้วอ่ะโอ้ยโคตรมันตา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 วับวับมาลบอ่ะฮึบไปข้างหน้าไม่ได้ครับไม่ได้ติดพุ่งเข้าไปโอ้ยเว้ยมาว้ามาป้าเอาให้ไงโอ้ยมาดิเอ้าไม่นายไม่มาเราให้นายมาก็ได้วับปะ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 โอ้โอ้วับต่อเข้าไปครับวุ้ดตาตาตาวุ้ดชาฮ่าฮ่าฮ่าอุ้ยฮะมีอะไรอีกไหมแค่นี้ไม่พอหรอเพื่อนพอมากกว่านี้สัก3เท่าไม่งั้นนายจัดการเราไม่ได้หรอกบอกเลยโซกอตโซกูสโซฟาไหนวะไปไหนแล้วเนี่ยเดี๋ยวนะผมลงทางมอนคือมอนแบบไม่มีปัญหาแต่ทางนี่คือแบบวับส่งเราจะส่งนายไม่ได้ส่งไม่ได้ไม่ได้ปล่อยไฟฟ้าครับผมวับมาป้าเขาให้วับว้าวลบอย่ามาวับท่าเว้ยมันนี่ขอแน่นๆ TNT ยิ่งใหญ่อลังการงานสร้างทำไมสร้างไม่ได้ไม่ใช่กีตาร์แล้วเว้ยอย่าฉันเห็นนายว้าวดำซีโร่มีอะไรอีกไหมโอ้น้อยไปอ่ะอยากได้เยอะกว่านี้เอามาอีก Come on มีครับไม่มีละหมดละหมดละโอ้ไม่ต่อเนื่องเลยว่ะรู้สึกไม่ต่อเนื่องแล้วรู้สึกแบบแย่รู้สึกไม่ดีอ่ะมีไหมแต่ที่มันกว้างอยู่นะด่านผมเห็นนี่ละโอ้โหสายตาดูตาอิงไม่พลาดครับไม่พลาดอะไรทั้งนั้นเดี๋ยวตรงไหนวะนะนะ570โอ้โห540เยอะมากเยอะที่สุดเท่าที่เจอมาแล้วป่ะเนี่ยเอาเรื่องเอ้ยที่นี่เกิดเชี่ยอะไรคนนั้นอ่ะจะมาบ่นอะไรเยอะแยะฮะนายแค่แบบเดินหน้าแล้วก็ถล่มไปไม่มีสมองก็พอละไอ้ที่หล่นลงมานี่คืออะไร TNT หรือว่าอะไรก็ช่างมันเถอะครับหล่นมาเถอะมันไม่โดนเราอยู่แล้วไม่ใช่ปัญหาเกมก็ทำให้มันดูแบบเป็นมีมทริกกี้นิดนึงครับแต่มันไม่เป็นปัญหาสำหรับเราอยู่แล้วอ่ะเข้าใจป่ะครับ
ก่งมากเก่งลึกเกินปากเนี่ยเก่งลึกเกินเฮ้ยจริงเลยเออเก่งลึกเกินปากเนี่ยเออจำนานเส้นทางให้เหมือนเก่งเหมือนปากก่อนได้ไหมเนี่ยหลงทางที่ผายวายวอดเลยเอาไงดีวันนี้ฮะผมว่ามันต้องไปขวาตะวันออกเฉียงเหนือเรื่อยๆเชื่อผมรู้สึกได้มันเป็นเส้นทางที่อยู่ห่างกับเราเยอะที่สุดที่แบบเราจะมีแล้วครับแสดงว่ามันต้องฝั่งนู้นแน่นอนยิ่งไกลยิ่งใช่ครับตรงนี้คือทางที่เรามาใช่ไหมยังไงต่อไม่ถนัดเห็นอะไรสปาร์คปาร์คเลยรู้สึกไม่ดีครับรู้สึกต้องยิงเออนี่แหละทางนี้แหละครับโอ้สวัสดีเกลียดนายมากตัวมันเหมือนไอ้นี่เลยอ่ะเคยเห็นไอ้นี่ปะในก็เล่นเดสเปซหรอเออมันจะมีตัวแบบเนี้ยแต่มันติดแค่ที่แขนนะเออช็อตไปก่อนขอเวลาหน่อยครับมันเราใช้เวลาหน่อยในการยิงครับเออขอเวลาหน่อยให้เวลาไม่นานสี่แน่ไม่นานปะสี่อย่าโว้เฮ้ยดีครับเกือบไปแล้วดีเราช็อตทันนั้นน่ะถ้าช็อตไม่ทันนี่เราเป็นลมนะอย่าให้มันเสียเลือดสิวะนี่คือไปใช่ไหมไปนี่คือไม่ใช่ไปที่เป็นพ่อหรอกชอบเทนตักเคิลอย่างนั้นชอบเทนตักเคิลอย่างในเกมอ้าวชิบหายไม่มีกระสุนครับเอ้าล่วงวับตาวับผ้าไม่โดนครับเหมือนจะอยู่ไหนวะเนี่ย2 3 4 5เอ้ยโอ้ยยิงอะไรวะเนี่ยอ้าวอะไรวะเนี่ยเราโดนอะไรวะ darkness เราโดน darkness ทุกคนเออแต่สถานการณ์ยังไว้แป๊บนึงโฟกัสมันมากเกินไปครับทำให้แบบเสียตูเลยโอ้โหแล้วมันนายเกะกะจังเว้ยเฮ้ยโอ้โหโดนอีกแล้วครับดาร์คเน็ตอีกแล้วโดนดาร์คเน็ตใส่โอ้โหอะไรวะเนี่ยว้ายิงบีมด้วยยิงบีมด้วยเดี๋ยวใจเย็นไปหน้าไปช็อตอีกทีนึงล่วงลงมาลงไปไหนแล้ววะล่วงอยู่ไหนวะนะเดี๋ยวเอาตัวนี้เอาตัวใกล้ๆก่อนได้ครับแม่งเอ้ยไม่ทันละวัดหน้าวัดอยู่ข้างบนครับเออล่วงลงมาแล้วว้าววัดหน้าวัดหน้าว้าวดึงมานี่วุ๊บโอ้นั่นอะไรผมก็ไม่รู้เหมือนกันครับ1 2 3ยิงโอ้แม่งยิงพลาดจากวงกลมนิดเดียวคือไม่ฟรีแล้วอ่ะอย่าดิวะโหปั๊บไปยิงล่วงลงมาดิวะโอ้โหมันจะอะไรขนาดนั้นเฮ้ยเฮ้ยรันดาตาพอแบบโอ้โหปล่อยขึ้นได้ด้วยฮึดว้าฮ่าววับเว้ยมานี่นายมาตาวับนี่หัวขาดไปฮะไม่พุ่งไหมไม่พุ่งเว้ยโทษทีครับเดอเว้ยเราจะมาตุยกับไอ้หมอนี่ไม่ได้นะตาเอาไปโอ้โหทุกคนปล่อยขึ้นได้ใช่ไหมเกมนี้ฮะเดี๋ยวผมขอแป๊บนึงก่อนต่อยไปปาช็อตช่วยได้อะไรได้บ้างไหมเนี่ยปืนเนี่ยฮะเอ้ยโอ้โหพลาดละเนี่ยไม่ยอมดูรอไม่ยอมดูไอคอนทุกคนเราพลาดตรงนี้แหละฮะพุ่งเข้าไปครับขออีกทีขออีกทีโอ้ยช็อตวัดห้าเออต
ยังรอดเว้ยเจอตัวใหม่แล้วแบบดีนะตัวนี้ยังไม่ได้เก่งมากเท่าไหร่It's about time someone sent in the cavalry. I've been hiding here for a week. นายต้อนมารอดจนถึงทุกวันนี้ได้ยังไงวะเนี่ยมีตัวอะไรแบบนี้ข้างนอกเนี่ยฮะ I'm here to pick up some documents for Assistant Secretary Harrow. Documents. I don't know anything about any documents. อ้าวชิบหายแล้วแฮโร่หลอกเราเหรอ Oh, these documents? You must be the accountant. Jonathan Q. Biddle at your service. Mr. Harrow promised me immediate backup as long as I kept this safe. Harrow's written you off, Biddle. Sent me for the case, not you. All I know is that DC wants that portfolio seized. DC? What an asshole. Harrow isn't trying to leverage this property for the government, you ape. He wants it for himself.He wrote me into this scheme for a cut of the profits. And now he's telling me to drive. That asshole. ไม่ยอมให้ด็อกคิวเมนต์เรา How big a cut? 10%. Hope it was worth all those soldiers' lives, you greedy little pissworm. I'll take that. Whoa, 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 wait. What about me? ว่าไงว่าไอ้หมอนี่มันน่าจะโกงป่ะไม่รู้เหมือนกันครับไม่รู้เราได้เอกสารมาแล้วเราสนใจแค่เท่านั้นพอเราตัดใจแค่นั้นพอแล้วก่อนโอ้ไม่ได้ยากมากด่านนี้สบายสบายชิวๆอยู่เหมือนเราจะลูกรอบลุมกลมในแฮโร่นิดหน่อยครับผม More like lying in your own pockets you slimy shit What the hell are you Biddle Oopsie daisy Oopsie daisy You sent 2 dozen National Guardsmen to their deaths for a paycheck When the president gets wind of this You're a dead manOh, I'm sorry. It's just that the way the veins in your forehead are throbbing, it's so comical. Mr. Assistant Secretary, these accusations sound serious. And first of all, it's Mr. Secretary. ตบกันนาทีได้ไหมหัวรุนแรงยิงมีผู้หญิงอยู่มีความเป็นสุภาพหลุดกันหน่อยได้ไหมพวกนี้ไหมเงยSecondly, do you think the president of these United States การเมือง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 ครับมีอะไรเลยสักทีเจสซี่จับมันเลย Give me a reason to throw your cowpoke ass into Newgate and flinch your father's legacy to the bone. The Harrow Institute has a much better ring to it, don't you think? Mr. Secretary, maybe it would be for the best if you... Maybe it would be best if you stopped interrupting me, you groveling mule! You want to make yourself useful? Get to the kitchen and fetch me a cup of coffee! Now fuck off and find some vampires to kill. That's much more your speed. กวนตีนจริงๆไอ้ Harrow คือ Harrow กวนตีนมากๆอ่ะไม่แบบมันมองว่าตัวเองมันใหญ่เว้ยแล้วแบบทำอะไรแล้วแบบทำตัวอะไรก็ได้ตลอดเวลาเลยโคตรน่ารำคาญเลยทุกคนดูเลยว่าไอ้หมอนี่น่าจะอยู่ไม่รอดจนถึงครึ่งเรื่องหน้าจนถึงแบบจนถึงจบเกมแน่เลยว่าไอ้คนแบบนี้ดูแล้วโอเคมาเช็คตรงนี้ต่อครับมีอะไรต่อเดี๋ยวอีหยังวะเนี่ยแล้วทำไมอยู่ระวะไปนู่นเลยโอ้ยโอเคครับผมTelling Director Rentier about my ideas for creating the gauntlet. I must say it's refreshing to see young blood like Mr. Olney's coursing through Calico. We'll need his vital spirit if we're to rebuild the Institute's power and vigor. Well done, son. I think we may have given him a few too many vaults. Glad to see you're in good shape, but we've got a situation. In order to keep your condition quiet.Amelia told Harrow you died. He's pulled rank and is sending us out. Amelia บอกฮาร์โรว่าบอกว่าพ่อมันตายแล้วครับ Knows what's right, but his heart is tainted by lust for power and money. It's gonna get worse now that he got promoted. One wrong move and we're dead in the water. But one right move and you could catch her and end this war. On the subject of moving, you know what?Maybe let's wait for the doc to give the all clear before we start unbinding anyone. Oh, Edgar. Harrow's not an idiot. Without the Institute, this country would turn into a blood feast. Now, you tell me something. What's more important? His approval or ending this war before it started? What did you see while Felicity was in your head? Death.
horrible monsters appearing out of nowhere. Fire, smoke, everything. แต่มันเชื่อมกับนี่เอริก้าได้นะใช่ไหม Box cars. Scores of filled with blood. That's how she's transporting the leeches now? By train? That's not good, sirs. Dickinson is a major cattle railway hub. The trains run in all directions. If there's an outbreak, we won't be able to contain it. ดิกินสันมันเป็นที่เข้าใจคือหลักๆมันเป็นอย่างนี้ครับทุกคนมันเป็นศูนย์กลางไอ้นี่เว้ยศูนย์กลางของคือท่านไอ้ท่ารถไฟมันจะผ่านทุกเส้นทุกเส้นมันต้องผ่านดิกินสันไปทุกคนแล้วกลายเป็นว่าพอผ่านทุกเส้นกลายเป็นว่ามันเอาไว้ขนส่งพวกแบบพวกปลิงไอ้พวกเลือดอะไรแบบเนี้ยแพร่กระจายไปทั่วแพร่กระจายไปทั่วได้แบบเต็มไปหมดเลยครับน่าจะประมาณนั้นนะเนี่ยใช่ไหมเอาไงต่อดิลุยสักนิดไหมไปเหลือตั้ง10นาทีกลัวอะไรนะทุกคนไปลุยกันหรือว่าไงดีหรือว่าพักก่อนดีไหมเพราะผมว่าผมกลัวมันจะไม่เซฟอ่ะดิมันจะออโต้เซฟแปลกๆผมกลัวอย่างเดียวเนี่ยตอนเนี้ยโอเคมันเซฟไป 0.2 วินาทีแล้วสักหน่อยก็ได้ไปสักหน่อยเอาให้มันดิสเอาให้มันหน่อยเอาให้มันครบชั่วโมงดิเดินได้แต่อย่าขาดใช่ไหมทุกคนไปจัดสักนิดก่อนครับอ๋อไม่ครับพอตอนหน้าก็มาเล่นซ้ำของเดิมอีก10นาทีที่เหลือโอ้ my god อะไรวะเนี่ยนี่คือเลือดครับนี่คือปลิงใช่ไหมไม่ใช่นี่วัวนี่นี่วัวนี่วัวนี่อะไรอ่ะไม่รู้เหมือนกันช่างมันเถอะคนลุกชะมัดอย่าไปจ้องนานเลยน่ากลัวยิงป้าเข้าไปตังนั่นอะไรไฟฟ้าไม่มีอะไรไฟฟ้าเฉยไฟฟ้าเลยไฟฟ้าต้องย้ำก็ได้ครับไฟฟ้าแน่นอนนะใช่ไหมมันคือไฟฟ้าเนี่ยไม่รู้จะพูดอะไรแล้วเนี่ยเด้อเอ้ยตังเราต้องรีบวิ่งหาไงหาคอนเทนต์ก่อนเราจะได้มีคอนเทนต์พูดต่อใช่ไหมสถานการณ์ตอนนี้คืออะไรครับดิกนิสันเนี่ยเจอแล้วลิสต็อกแอคชั่นครับผมก็น่าจะเป็นแบบโรงวัวเหมือนกับประมูลวัวมาเอามาซื้อวัวกันครับทุกคนมาซื้อวัวที่นี่ดิกนิสันมันดูยับมากเลยเนี่ยแล้วจะเผาวัวทำไมเนี่ยไม่เข้าใจสงสารวัวไหมเนี่ยตัวอะไรวะนะอ๋อนี่มันไอ้บลูดนี่ว่ะแต่นี่เป็นแวมไพร์แล้วทุกคนอะไรวะเนี่ยเฮ้ยอะไรวะน่ะไม่รู้แต่เท่ดีครับช็อตได้ก็ไม่มีอะไรแล้วช็อตได้ก็ไม่มีอะไรวับช็อตได้ก็ไม่มีอะไรแล้ววับผ้าตาวับผ้าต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 าแวบหลบครับเฮ้ยทำไมมันแหลกแหลกวะเนี่ยโอ้ยแป๊บนึงนะทุกคนสงสัยมันเจอยูนิตใหม่เยอะเกินไปแล้วมันโหลดไม่ทันครับผมมีตัวอะไรอยู่ตรงกลางนะอะไรวะน่ะยิงก่อนโอ้โหล่วงครับผมนิดนึงนะนิดนึงว่าในกี้มันแหลกครับพอมันเจอยูนิตใหม่มันจะโหลดแล้วมันจะค้างนิดนึงเนี่ยมันน่าจะดีขึ้นละลากมาสิครับลากมาสิลูกวับตรงนี้ใกล้ไปครับขออีกทีนึงว้าเฮ้ยมันวับได้ด้วยว่ะวับตาเอาลงมาตั้มต่อยตากตากยังไม่มีใครแบบรอดจากคอมโบนี้ได้นะเพื่อนนายอาจจะเป็นคนแรกโอ้โหแป๊บนึงครับแดดไม่ไหวว่ะปึ๊บโอ้ยมึงโดนขออีกทีปึ๊บตาวัดผ้าวัดผ้าวัดแม่ตาโอ้โหอะไรวะน่ะอะไรยิงเป็นลาวาได้ด้วยเหรอวะโอ้โหผมว่าต้องจัดการไอ้คาวบอยก่อนอะอยู่นี่ยังไงแต่ประเด็นคือมันยิงไม่ได้ไม่ใช่มันยิงไม่ได้แบบมันคอมโบแบบคอมโบเถื่อนมากเลยโอ้ยชิบหืมต่อยพุ่งไปต่อยหนึ่งตัวครับไปต่อยต่อยแล้วก็วาร์ปตามไปไหมครับต่อยแล้วก็ต่อยหลบแล้วก็ยิงตายยังไม่ตายก่อนว้าลากมาโอ้เรียบร้อยครับผมว้าวโอ้โหบล็อกไม่ได้ยังมาอยู่วะโอ้โหตัวใหญ่ด้วยเอาเรื่องทุกคนเอาเรื่องผมว่าไม่จบเดี๋ยวรอไปคลิปหน้าเดี๋ยวทุกคนชัวร์เลยแต่ไม่เป็นไรขอเซิร์ฟก่อนแล้วกัน
ฮะอือฮึตบอั้ม TNT เออฮะอั้มอั้มยิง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 ช็อตการ์ดครับผมลากออกมาลากออกมาอั้มยิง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 เอาลงมาอั้มเรียบร้อยจัดการของนี่ต่อครับจ้าจ้าหัวข้าโอ้โหโอ้โหกี่ช็อตวะเนี่ยอุ้ยเอาเรื่อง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 หรือว่าฆ่าตัวใหญ่ก่อนดิโอ้ไม่ได้หรอกตัวเล็กมันป่วนเกินไปครับทุกคนวับว้าวับโอเคครับไม่ได้ต่อยลากมาต่อยโยนไปต่อยยิงครับต่อยว้าวยิงเลยโอ้โหเอาเรื่องแล้วทุกคนไม่มีเหวด้วยรอบนี้นะไม่มีข้อแก้ตัวแล้วชนะก็คือผมก็คือกลายเป็นเทพเจ้าผมจะเป็นเทพเจ้าทุกคนต่อยล่าเข้าไปหนึ่งตัวครับต่อยจัดการได้ไหมต่อยจัดการต่อยไงล่างมาอุ้ยไปต่อยวาร์ปไปต่อยหึงกันมากเออชิวเอาเลือดมาต่อยอบต่อยช็อตกันหรือว่าเอาตัวใหญ่ก่อนผมรู้สึกว่าถ้าฆ่าตัวใหญ่มันน่าจะง่ายกว่าเพราะตัวใหญ่เหมือนกันลองไหมลองตัวใหญ่ก่อนก็ได้ครับต่อยยิงต่อยฮะตัวใหญ่ก่อนต่อยช็อตกันครับผมพุ่งไปต่อยกิ้งครับต่อยปุ๊บต่อยวัดข้าวโอ้โหโดนทีเกือบตายยากไปเอาตัวเล็กก็ถูกแล้วผมว่ามาฮึบหนึ่งตัวครับมุมดีต่อยโอ้โหเมื่อกี้ก็ไม่ได้จะโดนนะเห็นเจ้าต่อยกูว่าลบพักการก่อนลบมาโอ้โหว้าอือหือเอาเลือดมามันมีเลือดอยู่ผมจำได้ออยเป็นแรงรอเลี้ยงเลือดเราก่อนสักเฮ้ยไอ้ลบมาแล้วยิงโอ้โหจะหลบไม่ทันได้ยังไงฮะไปก่อนครับเบิร์กปาบวักข้าวลงก่อนโอ้โหเมื่อกี้ก็หลบได้ป่าววะทำไมวะงงเลยผมไปดิเงยเรียบร้อยต่อยยิงช็อตกันไปเอาตัวเล็กก่อนฮะอุ๊ยมันวาร์ปฮะมาแล้วยิงปีโอ้ยช็อตกันต่อยโอ้ยมุมไม่ค่อยดีครับปึ๊บต่อยไปต่อยต่อยมาทิ้งระยะไปแว๊บไปต่อยปึ๊บวิ่งไปอีกช็อตกันต่อยมาเดี๋ยวให้มันยิวไปยังไงมันก็ไอ้นี่อยู่แล้วครับ3 4ฮะเป็นแหล่งปั๊มเลือดให้เราอ่ะให้มันเป็นแหล่งปั๊มเลือดไว้ก่อนจัดการตัวเล็กก่อนฆ่าเข้าไปโอ้โหดันไปอยู่ที่เดียวกันอีกยิงแว๊บตบลบ
อบทิพยิงยิงเฮ้ยอีกนิดเดียวแล้วเฮ้ยตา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 หัวผ้าคอดกันเรียบร้อยครับเหลือแต่นายคนเดียวแล้วทีนี้เพื่อนมามาดูกันมาดูกันมาดูกันเฮ้ยฮึบเราต่างจากเดิมแล้วนายต่างจากเดิมแล้วต่างจากต่างจากเดิมแล้วหัวหูอันซ้ำอันต้ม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 แทนแทนตกครับอ่าฮะปิดไฟวุ้บไปอ่าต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 าวัดลบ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 มีตัวอะไรไหมนะไม่มีมีหมอนั่นครับจัดการหมอนี่ก่อนโอ้โหแม่งเลยว้าวโอ้โหฮิวฮิวฮิวมันฮิวมันฮิวสองสามสี่ถอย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 แต่เราอาจจะเป็นลมแม่งเยอะเกินต่อยต่อยโอ้โหเยอะไปมันลงไปตรงกลางลงตีนโอ้ my god ใกล้แล้ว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 ถูกไหมฮึบ TNT ครับหนึ่งทีฮึบฮึบมานี่ขออีกทีนึงนายโดนแน่ TNT ครับผมตบตบตบชักกันตบโอ้โหโอ้โหตบก่อนตบก่อนป้าป้าเข้าไปครับผมยิงงอนยิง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 แดดไปครับโอ้ยปล่อยมามาลากมาไม่ได้งั้นเราไปตรงนู้นกันครับไอ้ท่านี้มันแม่งหลบยากมากเลยสองสามสี่ห้าฮะเอาเลือดครับช่วงไหนแม่งกันมาแห่งอยู่ที่เดียวกันด้วยนะน้อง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 เว้ยไอ้ท่านี้หลบไม่ได้เว้ยคือถ้าเกิดมันแดงทั้งตัวเรากิ้งอย่างไม่พ้นเว้ยคือต้องเตะไม่ก็สวนช็อตกันไปเลยเว้ยผมลองหลายรอบแล้วไม่ได้ทีฮึบฮึบไปมันไม่ตายหรอกแค่นี้อ่าฮะปัดหน้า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 ไปไอ้หมอนี่เลือดอย่างน้อยโชคดีไปตบมาเฮ้ยฮึบตบตบปากเข้าไปโอ้ยพลางมาได้ด้วยเหรอโอ้ยหูส่วนส่วนส่วนทีหน้าแหกเลยอ่าฮะลากมาโอ้โหพลางหอกได้ด้วยทุกคนเถื่อนมากเลยไอ้บลูดอ่ะเออโอ้ยดีเฟกต์เราไม่ดีพอนะจริงๆยิงมันอาจจะสร้างความเสียหายมากก็ได้นะจริงตุ๊บไปปล่อยมาหนึ่งตัวครับไปไหนละไปไหนละดึงมันนี่แล้วก็โดน TNT ไปตามเข้าไปต่อยวัดยิงก่อนอือฮะลากมาตรงไปวิ่งไปก่อนวัดหน้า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 ฮอตกันไม่ตายตายยากมากยิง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 ถอยมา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 ถอยถอยก่อนเรียบร้อยครับถึงตัวแว็บแว็บชักกันยิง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 ตกโอ้โหตกไม่ทันสองทีด้วยรอโอเคที่ที่ต้องโฟกัสมีอยู่ท่าเดียวเลยไอ้หมอนั่นอ่ะ TNT ก่อนข้างๆครับโอเค TNT ก่อนไอ้นี่จะมีแวมไพร์ผมครับแล้วก็ไอ้หมอนั่นตัวครับไอ้หมอนั่นตัวก่อนตัวนี้ก่อนต่อยต่อยหลบก่อนครับหลบก่อนลากมันมาต่อยก่อนครับต่อยป้าเข้าไปอ่าฮะยิงก่อนยิงต่อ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 ว่างมาว่างมาว่างมายิงต่อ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 ยิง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 ครับอือฮึอ่าฮะโอ้โหเนี่ยมาแล้วมาแล้วมาแล้วระวังระวังท่าเนี้ยไม่อันตราย
เราต้องวิ่งไปตรงนู้นก่อนครับไปเอาไอ้นี่ก่อนโอเคยิงครับทิ้งระยะไปทิ้งระยะไปเหมือดผ้าเข้าไปฮะยิงครับวิ่งไปเอาถอยมาช็อตกันยิงนี่ยิงว้าวลืมท่านี้ตลอดเลยเอาแล้วเรียบร้อยครับป้าเข้าไปเหลือนายแล้วคนเดียวแล้วเพื่อนจัดมาสิพุ่งมานายก็ทำได้แค่นี้แหละเพื่อนเออว้ากงานไปอยู่นานไปคอยโอ้ยท่านี้ไม่ได้ท่านี้ห้ามโดนฮิวเลยเพื่อนคอยหนึ่งสองสามสี่คอยก่อนสักทีก่อนยิงก่อนโอ้ยไม่ได้โอ้โหโดนเต็มๆเลยว่ะคอยก่อนเอ้ยอีกนิดนึงต้องหายมอนต้องการก่อนต่อยก่อนลากมาโอ้โหเอาเรื่องมาปุ่มนั้นก่อนไม่ใช่ครับนี่ปุ่มนี้แหละโอ้โหโดนตบสองทีนอนเลยหลบไอ้นั่นหลบไม่ได้เว้ยกิ้งหลบไม่ได้กิ้งหลบออกไม่ได้เลยก็เก่งกว่าบอสอีกแม่งเลยเก่งกว่าบอสอีกหมอนั่นอ่ะเนี่ยถ้าเกิดว่าเราไม่เตะเราตายเลยนะโอเคเรียบร้อยคืออยากเข้าไปดีกว่าเราทิ้งระยะดีกว่าเรารอมันเข้ามาดีกว่าแล้วเรายิงต่อไปเรื่อยๆผมว่าน่าจะเป็นอย่างนั้นน่าจะง่ายกว่าโอ้นี่ไงหนีไม่ได้ทุกคนถ้าโดนไปทีคือยังไงก็หลบไม่ได้อะปึ๊บปึ๊บวับพุ่งมาเลยทะลุแม่งไปเลยเฮ้ยแหมโอ้ยแม่งยิงอย่างแรงยิงโอ้ยวับออกได้ด้วยว่ะยิงมานี่คอยไปทางนั้นก่อนโอ้โหแค่นี้โอ้โหเอาเรื่องทุกคนเอาเรื่องยังไงต่อแล้วเนี่ยโอ้ยชั่วโมง17นาทีแล้วทุกคนโอเคเอาเท่านี้ก่อนดีกว่าเนาะแล้วเดี๋ยวมาต่อไอ้หมอนี่กันคลิปหน้าแล้วเจอกันทุกคนมันถือว่าเป็นโบนัสแล้วกันเนาะโบนัสโดนกระทืบ10นาทีโอเคครับผมกับผมตัวด้าน Channel Test KH ก็ต้องขอลาไปก่อนแล้วนะครับผมรักมากไหมทุกคนอย่าลืมกดไลค์ติดตามให้ผมด้วยนะครับรักมากไหมครับผมยากจริงอันนี้น่าจะติดอยู่ตรงนี้นานๆอยู่เนี่ยไปแล้วทุกคนบ๊ายบาย